今回は韓国語の疑問形を使った簡単フレーズをご紹介します。後半では復習クイズも用意していますので、ぜひ最後までご視聴いただければと思います。それでは、早速始めます。何ですか？뭐예요? 뭐예요? これは何ですか？ 이건 뭐예요? 이건 뭐예요? どこですか？ 어디예요? 어디예요? 今どこですか？ 지금 어디예요? 지금 어디예요? トイレはどこですか？ 화장실이 어디예요? 화장실이 어디예요? いつですか？ 언제예요? 언제예요? 誕生日はいつですか？ 생일이 언제예요? 생일이 언제예요? 試験はいつですか？ 시험이 언제예요? 시험이 언제예요? 誰ですか？ 누구예요? 누구예요? あの人は誰ですか？ 저 사람은 누구예요? 저 사람은 누구예요? なぜですか？ 왜요? 왜요? なぜそう思うのですか？ 왜 그렇게 생각해요? 왜 그렇게 생각해요? なぜ来なかったのですか？ 왜 안 왔어요? 왜 안 왔어요? どうしますか？ 어떻게 해요? 어떻게 해요? どうやって行きますか？ 어떻게 가요? 어떻게 가요? これはどうやって食べますか？ 이거 어떻게 먹어요? 이거 어떻게 먹어요? いくらですか？ 얼마예요? 얼마예요? これ、いくらですか？ 이거 얼마예요? 이거 얼마예요? 全部でいくらですか？ 전부 얼마예요? 전부 얼마예요? 何時ですか？ 몇 시예요? 몇 시예요? 今、何時ですか？ 지금 몇 시예요? 지금 몇 시예요? 何時に会いますか？ 몇 시에 만나요? 몇 시에 만나요? どうですか？ 어때요? 어때요? これ、どうですか？ 이거 어때요? 이거 어때요? 気分はどうですか？ 기분이 어때요? 기분이 어때요? ここからは復習クイズです。日本語を韓国語に変換しましょう。3秒後に正解を流します。それでは始めます。何ですか？ 뭐예요? 뭐예요? これは何ですか？ 이건 뭐예요? 이건 뭐예요? どこですか？ 어디예요? 어디예요? 今どこですか？ 지금 어디예요? 지금 어디예요? トイレはどこですか？ 화장실이 어디예요? 화장실이 어디예요? いつですか？ 언제예요? 언제예요?
誕生日はいつですか？ 생일이 언제예요? 생일이 언제예요? 試験はいつですか？ 시험이 언제예요? 시험이 언제예요? 誰ですか？ 누구예요? 누구예요? あの人は誰ですか？ 저 사람은 누구예요? 저 사람은 누구예요? なぜですか？ 왜요? 왜요? なぜそう思うのですか？ 왜 그렇게 생각해요? 왜 그렇게 생각해요? なぜ来なかったのですか？ 왜 안 왔어요? 왜 안 왔어요? どうしますか？ 어떻게 해요? 어떻게 해요? どうやって行きますか？ 어떻게 가요? 어떻게 가요? これはどうやって食べますか？ 이거 어떻게 먹어요? 이거 어떻게 먹어요? いくらですか？ 얼마예요? 얼마예요? これ、いくらですか？ 이거 얼마예요? 이거 얼마예요? 全部でいくらですか？ 전부 얼마예요? 전부 얼마예요? 何時ですか？ 몇 시예요? 몇 시예요? 今、何時ですか？ 지금 몇 시예요? 지금 몇 시예요? 何時に会いますか？ 몇 시에 만나요? 몇 시에 만나요? どうですか？ 어때요? 어때요? これ、どうですか？ 이거 어때요? 이거 어때요? 気分はどうですか？ 기분이 어때요? 기분이 어때요? 皆さんのチャンネル登録高評価が動画作成の励みになります。よろしくお願いいたします。